JK 김종우 씨를 한번 인주야 비켜. 아 좀. 아이고. 신의 목소리 주인공은 누굴까요? 자, 지금 선택해 주세요. 제가 도전하는 신의 목소리. henügü 씨가 오픈맨 야 멋있다. 그러니까 나 메인 보컬인데 영지 씨 표정이 갑자기 그거 어두워지셨어요. 언니 화이팅! 제가 정말 어렸을 때부터 아니 안 그래도 갑자기 저럴 것 같다라는 생각이 들더라고요. 엄마 지켜줘. 엄마 나 김종우 씨가 부르는 거를 공부할 것 같아요. 그래서 아이고야. 항상 들어가는데 아이고야 진짜. 이 아이의 오빠 내가 해줄까? 아야. 아 벌레인 줄 알았다. 내가 밥 좀.